안녕하세요. TV 이수의 희수입니다. 오늘도 아시죠? 구독, 좋아요, 꾹꾹. 고양이 채널로 돌아왔습니다. 고양이 만져보겠습니다. 다리야, 아주 예쁠 것 같죠? 다리야, 카메라 좀 보면 안 될까? 어이구, 이거 착해. 어이구, 예뻐라. 너 예쁘지 않나요? 자, 다리야, 기분 좋아? 자, 다리는 목덜미를 만져주면 엄청 좋아합니다. 그럼 여러분, 안녕. 오늘 영상이 되게 짧았어요. 그럼 짧았으니까 여러분, 다음에는 긴 채널로 돌아오겠습니다. 안녕. 좋아요 꾹꾹, 구독 꾹꾹, 알람 꾹꾹.